ఒక ప్రాణం విలువ 1,00,000 కోట్ల, కోటి కోట్ల ప్రాణం విలువ. అందుకనే నా ప్రాణం పెట్టడానికి మీ కొరకు వచ్చాను. మీకు చిత్తశుద్ధి ఉంటే టీడీపీ నుంచి బయటకు రండి. ఆ దత్తపుత్రుడికి చిత్తశుద్ధి లేదు. చంద్రబాబు నాయుడు ఏం చేసినా 2.5 సంవత్సరాలు ఎమ్మెల్యే చేసిన సీఎం ఇస్తానని ఆ సీఎం పోస్ట్ కొరకు పాకుతున్నాడు 2008 నుంచి అన్నదమ్ములు ఇద్దరు. ఆ చిత్తశుద్ధి లేని కుటుంబ సభ్యుల నుంచి బయటికి రండి. వాళ్ళకి ఎలాగా ఓట్లు లేవు. ఉంటే తోటా చంద్రశేఖర్ పవన్ కళ్యాణ్ని విడిచిపెట్టి అట్టి బీఆర్ఎస్ ఆడి మొఖానికి అసలు ఓట్లే లేవు.